আব্বা, পেটো ভুক লাগছে রে বা, পেটো মাঝে ভুক লাগছে, বুঝছো নি? ওই যে মুরগায় বান দের, তারও পেটো ভুক লাগছে, বুঝছো নি? আমারও পেটো ভুক লাগছে। দয়া করিয়া বানটা খুলিয়া দেও, চাইরটা ভাত শান্তি মতো খাই। ভাত খাইতায়, পেটো ভুক লাগছে না? অখন রে বাবা, তুমারে কুন ভরসায় আমি বান খুলিয়া দিতাম? বান খুলা মাত্র তো তুমি রেলগাড়ি লাখান দিবায় এক দৌড় ব্রেক ছাড়া, আর তুমারে ধরা যাইতো না। একবার এমনেউ তারে দিয়া পাঠাইছলাম, এ বিরক্ত অইয়া আবার আনিয়া বান্ধিয়া থইছে। এর লাগি কইরাম, উবাই উবাইয়া ভাত আনিয়া দইবার, উবাই উবাইয়া খাইলিবা, বুঝছো নি? তুমি ইনো বই রইলায় কিতা? আস্তা ঘর তুকাইয়া তুমারে মিলের না। না, তরকারি বওয়াইছি। তরকারি দেখা লাগে না, দাঁড়াই থাকা লাগে। বওয়াইছো ঠিক আছে, কিন্তু চুলার সামনে বওয়া লাগে নি, ও একটা বইতে, আমি তো তুকাইয়া পাইলাম না ইয়া তুমারে। কিলা সামনে যাইতাম? দেখরায় নি ছোট ভাইয়ে কিতা অবস্থা কররা? ও আছইন, ও গান গাইন, ও কিতা বকাবকি করইন। দেখছো নি আব্বার লগে কিলা ব্যবহার করছইন? কিতা অবস্থা শুরু করছইন তাইন? ও ডরর মাঝে আমি যাইমুনি তান সামনে? দূর, তুমি তার সামনে যাইবার লাগি আমি কইরাম নি? আমি কইছি ঘরর সামনে গিয়া বইতায়। ইনো ফাঁক কোটাত বইয়া কত সময় সময় কাটাইবায়। ইবায় রান্দাও, তুমি ও সামনে যাও, সামনে বও। আর আও, তুমার লগে আরো কিছু মাত আছে আমার। কিতা কইতায়? অনো কও। আমি রান্দা বওয়াইছি, রান্দা শেষ করিয়া একবারে বারইমু। আল্লাহ, রান্দা বওয়াইছো, রান্দা শেষ করিয়া তো বারইবায়, ঠিক আছে। এর লাগি অনো বই রইতায় নি, আর বাইরে ডরাইতায় কিতা? ভাই এমন কিতা করের, কুন্তাও করের না। আমি তুমারে কইতাম চাইরাম, আমি তো বাইরে যাইমু না নি। খরচ উরচ কিতা লাগবো, ওখান কইতাম। খরচ উরচ কিচ্ছু লাগতো না, আর বাজারো গেলে তুমি লেট করিও না, তাড়াতাড়ি আইও। আমি এমনেউ ডরাই সবসময়, বুঝো না নি? আল্লাহ, ও এক মাত তুমি ডরাও, ডরাও। ইনো বাড়িত কিতা তুমি একলা নি? আব্বা আছইন, আম্মা আছইন, তারার কান্দাত বইও। আর আমার ভাইর কান্দাত গেলেও কুন্তা করতো নায়। হে আইজ পর্যন্ত তুমার কুনু ক্ষতি করছে নি বা কুন্তা করছে নি? তুমি সবসময় দেখো দেখিয়া তুমার কাছে নরমাল লাগে। আমি তানরে আইয়া দেখলাম বালা, অখন দেখি আরক লাখান, আমি ডরাইমু না? ঠিক আছে, সহ্য করতে অইবা, কারণ হে তো ও ইলা অইলে তার কয়েকদিন যায়, আবার ঠিক অই যায়, ইটা ঠিক অই যিবো। আর থাকো ঘরো, আর ঠিক আছে, আর ইনো না বইয়া আম্মার কান্দাত নাইলে যাও। আচ্ছা, আইও কিন্তু তাড়াতাড়ি আইও। ও একটা কথা কইলা রে বাবা? মানষে গরুরে বান্ধিয়া রাখে, আমি কিতা গরু নি? ও বড় ভাইসাব, ও বা, আমি কিতা গরু নি? তুমার কাছে আমারে গরু মনে অয় নি, বড় ভাইসাব? তুমার ইতা প্রশ্ন দিবার, উত্তর দিবার সময় আমার নাই। আব্বা, আমি একটু আইলাম বাড়ি। ও বেটা, শান্তি মতে পত্রিকার খবর খান করতাম পারো না, খালি বের, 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 বের আছে, খালি ও ওতা, ও তো মাইরে না, ওটা আমারে ও ওতা। বাঞ্চুত কিতা, আমারে বাঞ্চুত, একটা বার বইতাম পারি না, আব্বা, একটা বার বইতাম পারি না। তুমি বাঞ্চো কিতা? এই, তোর বড় ভাই নানি? আমি বাজারো যাইরাম গি আব্বা। খানো ধরছি। বাজারো যাইরাম। খানো ধরছি বা। মাই গো, তুই জুরবা দেখাই রে। আমারে বান্ধিয়া নাই নি, মাইলনরা বড় ভাই। এই, আনাবাতি উবা, ভাত খাইতি নি? এরা কই গেলায়? এডো বা আছে। এর আগে আমি তুমারে এখান কিতা করি। ওই যে তুমি নানি, ও, আমারে ডাকছইন নি? ওই, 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 এরে, ওই যে তুমি মাইজিরে বিয়া করছো না নি আব্বা? তুমি প্রেম করছো না আগে মাইজিরে? আল্লাহ মাবুদ, হকলতা তারে কওয়া লাগবো। কেনে প্রেম করতাম? তোর দাদায়, তোর দাদায় কইনা চাইয়া তোর মারে আনিয়া দিছইন। ইতা প্রেম টেম আমি চিনতাম না ইতা। আর তুমি যখন বিয়া করাত গেছো, দিমু একটা টাস করি। তো হে বুলে ভাত খাইতো, তারে ভাত দো। পত্রিকা খান নিউজটা ঠিক মতো পড়তাম পারাম না, খালি বের, খাইতাম না, তোমার আমরার ভাত খাইতাম না। খাইতাম না। কেন, আনাবাতি নুবা, আনাবাতি নুবা। আমারে পড়তে দে। উবাইতাম না, আমি বইমু। তে বো, বো। কিলা বইতাম, তোমার আমরার ফুয়া গো বান্ধিয়া, বান্ধিয়া, কোমরো বান্ধিয়া গেল, গি রশি আমার আটকাইয়া রাখি দে। আচ্ছা রে পুত, তুমি উবাও থাকো, আমার ভাত লই আই তোমার লাগি। ও মাইজি, তুমি আব্বার লগে বিয়ার আগে প্রেম করছো? ইস রে বাবা, ইতা তুমি বুঝতায় নায় তো। তোমার আব্বায় কইছইন না, ইতা তুমি বুঝতায় নায়। তুমি কইনা মিটি আছলায়, লাল কাপড় পিনছো নি না? ও, হলদিয়া কাপড় পিনছো, আমার বিয়ার সময় তুমি। বড় দুঃখ গো মাই, তোমার বিয়া খানতা দিলাম না, কত করে বিয়াত আছে। দূর বেবাটর ফুয়া। আমার বিয়া তুই দেখতে গেলা? তুই এই সময় দুনিয়াত আছলে নি? বেবাটর লাখান মাতো। আনলে না কেনে বেটি? দুনিয়াত আনলে না কেনে বেটি? তুই মুখ বন্ধ করবে নি না কিতা? ধুত, আর ইনো বইতাম না। যা, তুই তোর একলা একলা মাত। আমি গেলাম, গিয়া অনো ফোন কর। বল, আমার ভাত লই আইলি। কিতা রানছো? আমি তরকারি কিতা রানছো? ও তো মাছ ভুনা রানছি, আর তুমি যে টেঙ্গা দি ভাত খাও, টেঙ্গা রানছি। ভাবি কিতা কররা? তো বই রইছে বেটি। তোমার ভাত এরে ভাবি আর ভাই নানি, তো তারা রোমান্টিক মাত মাতইন গো মাইজি, আমি হুনি তো করতা কি। তুমিও মাতবায় রে পুত, তুমি যদি বালা থাকতায়, তো তোমারে বিয়া দিয়া তো সুন্দর বউ আমি ভাবির লগে মাতমু, বিয়া করা লাগতো না। দূর বেবাটর ফুয়া। বড় ভাবির লগে ঢং করা যায়, সংসার করা যায় নি? ইতা তোর কুন বেবাটায় হিকাইছে? না, না, মাতিব, আমি ভাত লই আইরাম, ভাত খাইবে। তোমরা মিলি তো আল্লায় আমারে কেনে পাঠাইছো, কুনগে আমারে দেখতে পারো না, সহ্য করতে পারো না রে। আম ধরে তুকা তুকা, তেঁতুল ধরে বাকা, আসবে কি হাসেম কালিয়া, নাই দিল দেখা। আসসালামু আলাইকুম ভাই। ওয়ালাইকুম সালাম। সাদিয়া, ভালা নি তুমি? জি ভাইয়া, ভালা আছি। ও, কই যাইতা? ও, বান্ধবীর বাসা যাইতাম। আচ্ছা, বান্ধবীর বাসা যাইতা। আচ্ছা, তুমারে একটা কথা জিগাই, কিতা করছো তুমি অউ সিদ্ধান্তটা আমার ভাইর ব্যাপারে? কোন সিদ্ধান্ত? ওই যে তুমারে কইলাম না নি, আমার ভাইর, মানে, বিয়ার বিষয়ে। আচ্ছা ভাই, আপনে কউক্কা, আপনে আমারে ই কথা কিলা কইলা? কেনে গো বইন? কেনে, সমস্যা কিতা? হুনউক্কা, আপনার ভাই 6 মাস বালা থাকইন, 6 মাস পাগল থাকইন। আপনে ভাবলা কিলা যে আপনার ভাই পাগলর লগে আমি সংসার করমু? আচ্ছা, বিয়া তো অইলো বালা কথা। আপনার ভাইয়ে যদি রাত্রে আমার গলা টিপা মানে মারিলায়, তে ইগুর দায়ভার কে লইবো? না, না, পাগল অইতো পারে, কিন্তু মারতো নায়, মারলে তো আমরারেও মারলো নে। মারতো তো নায়, পাগলামি একটু করে, ঠিক আছে, ইটা একটু সহ্য করিলিবায়। কিন্তু তুমি আমার ভাই যে না নি, হে যত সময় বালা থাকে, এত মায়া পাইবায় আর কি। তুমি ই 6 মাস কিলা গেছে তুমি বুঝতায়ও নায়। অউ 6 মাসর মায়ায় কিন্তু বাকি 6 মাস তুমার এমনে বুঝাইবো। কিতা কইলা আপনে? 6 মাসর মায়ায় বাকি 6 মাস চলি যাইবো? আচ্ছা ভাইসাব, আপনারে আমি একটা কথা কই, আপনে যদি রাত্রে খাইন, দিনো তো সারাদিন আপনার খাওয়া লাগতো নায়, না খাইয়া আপনে থাকতে পারবা নি? আমারে অউ কথাটা কউক্কা চাই। না, ইখান ঠিক আছে, রাইত খাইলে তো দিনো খাওয়া লাগে, ইখান ঠিক আছে। খানি এক জিনিস, আর সম্পর্ক চলাফিরা আরেক জিনিস। পাগল অইলেও বউর মায়া কিন্তু পাগলে বুঝে, আর হে তো ইলা পাগল নায় যে কেউরে চিনে না, কেউরে না। অয়তো অন্য অন্য বিষয় লইয়া ইয়ে করতে পারে, আমরার লগে তো ঠিক খুব বালা ব্যবহার করে। ভাইসাব, আপনে তো আপনার স্বার্থর মাত মাতরা, কুনু রকম চাইরা আপনার ভাই পাগল ভাইর কান্দাত আমারে গছাই দিলাইতা। আমি তো ইখান চিন্তা কররাম না, আমি চিন্তা কররাম আপনার ভাই যে 6 মাস পাগল থাকবা, ই 6 মাস আমি কিতা করতাম? ও, অখান চিন্তা কররায় নি। হুনো, ইখান কুনু চিন্তার বিষয় না। আমরাও তো তারে কিতা করি, হে যে সময় পাগল অয়, বান্ধিয়া তো রাখি, বারায় বান্ধিয়া থই। রাইত অবশ্য তারে ছাড়া রাখি কেনে জানো নি, হে তার একলা ঘুমায়। আর তুমি যে সময় বিয়া করিলিবায়, তখন তো তুমি তার লগে থাকতায়, আমি তুমারে একটা বুদ্ধি শিখাইয়া দেই। তুমি কিতা করবায় জানো নি? পালং আছে না নি? পালঙ্গর খুঁটির লগে তার দুইও আতরে বান্ধিয়া তো রাখবায়। আত দি তো আর তুমারে ধরতে পারতো না, টিকনি মারি মারতো যেনে, তখন আর তুমার কুনু রিস্ক নাই। অলা চলি যিবায়। জি ভাইয়া, বুঝছি আপনার কথা। আচ্ছা ভাইয়া, আমি কুনু দিকে আতুর উতুর নি, আমার ঠেং ভাঙ্গা নি, আত ভাঙ্গা নি? না, না, ইলা অইলে তো আমরাও বিয়ার প্রস্তাব দিলাম না অনে। হ্যাঁ, তাইলে আমার লাগি খুব বালা সুন্দর দামান পাওয়া যাইবো, ঠিক আছে নি? আমার কি দরকার লাগছে আপনার পাগল ভাইর দ্বারা গিয়া বিয়া বইতাম? আমার কাছে লাগে আপনেও পাগল অই গেছইন আপনার ভাইর লগে থাকি থাকিয়া। মাথাও দেখা। পাগল কইলি নাকি আমারে? ধুর, এগু পাগল অইলে হকলটির ইজ্জত মারে দেখা। আমার মনের যত দুঃখ খুলিয়া কইতাম তারে, একবার পাইলে জড়াইয়া ধরতাম বন্ধু আর গলে। আমরার লাখান ধরতাম নি, বান্ধিয়া রাখি দে 24 ঘন্টা, আবার ধরতাম। এক বালিশে, এক বালিশে কিতা ভুলি গেছি। ও ভাবি, ভাবি গো, ও মাইলে নরি ভাবি, তুমারে মাইলে নিছে কিনি? কি ছোট ভাই? মাইলে নিছে নাকি তুমারে? তুমারে মাইলে নিয়া কুনানো নিয়া রাখতো? তুমার অত বড় আত লাখান দেখো, কও চাই। আমি ডাকরাম, তুমি হুনো না নি, আমার মাত হুনো না নি? পাকঘরো আছলাম তো। ও ভাবি, ও মাইজি আর আব্বা বারে গেলা। কুনানো গেছইন, তুমি জানো নি? তাইন তারা কবিরাজর বাড়িত গেছইন। কবিরাজ? কবিরাজর বাড়ি কিতা লাগি? ও না, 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 তুমার লাগি কইন্যা দেখতে গেছইন, তুমার বিয়ার মাত মাতার। আমার লাগি কইন্যা দেখা দিছইন নি? অয়। মানে আমি বিয়া করতাম নায় নি? আমার লাগি কইন্যা দেখা দিছইন। আমারে দেখি জানাইলা না। দামান্দে জানলো না, ইটা কিতা ব্যাপার? ইটা পরে জানাইবা, সাথে সাথে জানাইন না। তাইন তারা গিয়া দেখিয়া আইয়া এমনেও জানাইবা তুমারে, সবতা কইবা। ও ভাবি, তুমারে আমি একটা কথা কই। ওই যে ভাইয়ে জানি তুমারে বিয়া করছইন না নি? ওই যে বিয়ার আগে তুমি জানি প্রেম করছিলায় নি? আমারে কিন্তু হাছা হাছা কইবায়। যদি হাছা হাছা কও না কিন্তু, তে আমার রবিশ তুমার উপরে গরম অইযিবো। বাদে কিতা করমু? বাদে তে ঘরো থাকো, তুমার দায় অইযিবো। ইয়া আল্লাহ, ছোট ভাই, ভাবির লগে অতা মাতইন নি? ভাবির লগে রং ঢঙ্গর মাত মাতইন সুন্দর করিয়া। তুমার ভাইয়ে হুনলে কও চাইন, রাগ করবা না নি? আচ্ছা, অখন কও, তুমি ভাত খাইতায় নি? তুমার লাগি ভাত লই আই? তুমি তো বড় বাদ মানুষ গো। আমার ভাইরে দি ভাইরে একটা টক্কর লাগাইতে চাইরায় না নি? ভাই মাইন্ড করতো কেনে? আমার ভাই আমারে কতখান মায়া করে তুমি জানো নি? মাঝে মাঝে আমারে ধরিয়া লইয়া গাউ দেখান, গাউ ফাঁকাইন। আমি কই, "ভাই, তুমি আমার লগে আও কেনে?" উল্টা কয়, "তুমি যদি না আরি যাও।" কত মায়া। আমার ভাই নাইলে মাইন্ড করবো। আমার ভাইর লগে ভাই লাগাইতে চাইরায় না নি? তুয়া মারি আবার জ্বালা, আমি ইলা কইছি না, কইছি। কথা জিকাইলে, ইতা কথা তো কইন না, বুঝছো না? তোমার ভাই গুসা করবা না। একটা জিনিস কই, একটা জিনিস কই, একটা জিনিস কই। আমরার ঘরো আগে, আমার ভাইর ঘরো আওয়ার আগে, আমার ভাইয়ে তোমারে বিয়া করার আগে, তুমি কয়টা প্রেম করছো? অউ উত্তরটা তুমি দিলাও। আল্লাহ দয়া, আমি কেউরে কইতাম না কিন্তু। ওটা তাকে কইলাম। ছোট ভাই, ইতা কি জাতি প্রশ্ন করো? আমার কেউর লগে কুনু প্রেম আছলো না। ও ধুয়া তুলসী পাতা গো, ই একবারে তাইন আসমান থাকি লেটারি পড়ছইন, ধুয়া তুলসী পাতা, পানির লাখান পরিষ্কার, দুধে ধুয়া তুলসী পাতা। ভাত খাইবায় নি? আমি ভাত আনিয়া দিই। আমি আর এখান কথা কই, ওই যে লাগাবাড়ি নানি, ওই যে সানমিয়ার ফুড়ি নানি, ওই যে শিউলি, শিউলি, তাইর লগে আমার ভাইর প্রেম আছিল। তুমি ভাইরে কইও না, বুঝছো নি? তাইর লগে প্রেম আছিল নানি, তাইরে বিয়া করতা আছলা। আমার বাপ রাজি নায়, কেনে রাজি নায় নানি, তাই চৌদ্দগুর লগে ভাইর প্রেম লাগে। ও, ছোট ভাই, তোমারে যে পাগল কইন ঠিকও আছে। ওটা পাগলামি মাতরা তোমার ভাইর নামে, নানি? ওই, ওই, ভাইয়ে তো কাজেও পাগলামি করছইন, বুঝছো নি? ও পাগলামি করতে করতে এক দিক লাগি গেছইন, বাদে বিয়া করিলিছইন। বিয়া করিলিছইন? কারে বিয়া করছইন? কারে আবার? তোমারে গো, তুমি ঘরো বউ নানি? ওই, ওই। অনে একটা কথা কই ভাবি, জানো পানি আইছে নি অখন? বানটা খুলিয়া দাও। বান আমি খুলতে পারতাম না। তোমার ভাই বাজার থাকি আইলে এমনেউ বান খুলিয়া দিবা। আমি খুলতে পারতাম না। আমি ভাত লই আই, বও তুমি, হ্যাঁ? ভাত খাইলিবায়। জুতা খান তো বাক্কা দূর অই লাগাল পাইতাম না। চেয়ার, চেয়ার দিয়া এক বাড়ি মারি। খুলিয়া, খুলিয়া। ওই দরজা খুলিয়া দেবে। এই, এই, দরজা খুলিয়া, এই, এই, দরজা। টান দিলে কিতা বে? আমার শক্ত অয়। কিতা করতাম? ডাক্তর, কবিরাজ, মোল্লা দেখাইতে তো আর কম দেখাই না, কিন্তু কুনটাউ তো কাম আর না। অখন ইনো যাইতাম নি না যাইতাম না, আমার মনে তো মানে না। ও, তুমি কিতা লাগাইলে? রাইত এক লাখান মাতলায়, অখন দিনো দেখি তুমার মত পাল্টি গেল, বুঝলাম না কুনটা। হ্যাঁ, মোল্লা দেখাইতে কম দেখাইলাম নি, কত জাগাত, কত যে যেনো কইছে লইয়া গেছি, যে যেনো কইছে পানি পড়াইছি, তেল পড়াইছি, তাবিজ আনছি, কই কাম আর না। ডাক্তর দেখাইতে কম দেখাইলাম নি, বেরেইনও ডাক্তর দেখাইলাম, কততা পাগল, কত ডাক্তর দেখাইলাম, কই ঘুরি ফিরি তো যেই সেই 6 মাস পাগল, 6 মাস বালা। অখন তো দেখিয়ার তুমারে ব্রেইনর ডাক্তর দেখানি লাগবো। রাইত এক লাখান মাতলায়, আবার দিনো দেখি তুমার মত পাল্টি গেল। মাথার দোষ কিতা আমার ফুয়ার নি? অখন তো দেখিয়ার তুমার মাথার দোষ ধরিলছে। হ্যাঁ? ও কিতা কইলে বে? মারিলাইছে রে, মারিলাইছে। আমি কুন বালা পাগল অইলাম, হে? আমারে কেনে পাগলর ডাক্তর দেখাইতায়, হে? আমি কইলাম, এতাকিন বড় বড় মোল্লাইন দেখাইছি, কাম আইছে না। ই মোল্লার গেছে গিয়া কিতা কাম আইবো নি? তুমার আসলে একিন নাই, একিন করলে দুবরি গাছেও কাম আয়। হুনো চাইন, ফুয়া ইগু পাগল, পাগল থাকলে কিতা বিয়া শাদি দিতাম পারমু নি? দিল্লি বউত দূর, পাগল বালা করবার এখনো কুনু ব্যবস্থা করতায় পারছো না, আর বিয়া শাদির লাগি পাগল অইগেছো, নায় নি? এরে হুনো, তুমার লগে রাস্তাত উবাইয়া আমি যুদ্ধ করতাম পারতাম না। তুমার বালা লাগে না, তুমি বাড়িত যাওগি। আমার ফুয়া আমি দরকার অইলে মোল্লার কাছে যাইমু। অয়, অয়, ফুয়া তো তুমি বাপর বাড়ি থাকি তুমার আইবার সময় লগে লইয়া আইছো, আমার ফুয়া নায়, নায় নি? দেখো চাইন, মিজাজটা অলা কর কিয়ার? মনে কিতা কইছো? মনে কিতা কইছো? আমি কিতা ভুল কইছি? ফুয়া কিতা আইবার সময় তুমার বাপর বাড়ি থাকি আইছো, হ্যাঁ? এরে হুনো, হুদার খানা মাইর করিও না। যাইতায় নি আমার লগে, না বাড়িত যাইতায়? বাড়িত যাইমু না অবায় যাইমু, তো তুমার সমস্যা কিতা? টেনশন অর আমার, পয়সা খরচ অর আমার, তুমার নায়। তুমি খালি আমার লগে সাপোর্টিং হিসাবে যাইরায়, আবার লাম্বা মাত মাতরায়, নায় নি? তে আমি বাড়িত যাইগি। কেনে বাড়িত যাইতায় গিয়া? অউ যে ফুয়ায় তুমার লগে কিতা কিতা পাগলামি করে, ইতা কওয়া লাগবো না নি? না আমি থাকি সব সময় যে তুমার লগে কিতা কিতা করে। ও সোনা মাই, অউ তো আমার দরকার লাগবো। আর বিয়া দিবার লাগি পাগল অইগেছইন ফুয়া, বাপরে, আটো। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ভালা আছইন? সাদিয়া নি গো, বালা নি তুমি? জি, ভালা আছি। আপনে ভালা নি? কই যিতায় গো? জি, অউ সামনে, অউ আমার বান্ধবীর বাড়িত যিতাম। ও আচ্ছা। তে অউ যে আমার ফুয়ার বিয়ারে কিতা করলায়? ও, একটু আগে বক্কর ভাই আমার লগে ই বিষয়ে মাতিছইন। দেখউক্কা, যত কিছুর পরও মানে একটা কথা অইলো কি, বিয়া দরকারে করতাম না, কিন্তু পাগলর লগে তো ঘর করা সম্ভব না। আমার ফুয়া তো আসলে হিতা পাগল নায়। অউ 6 মাস বালা, 6 মাস পাগল, তবে তার চিকিৎসা চলের, চিকিৎসা চলের, আশা করা যার হে বালা অইযিবো, পাগল থাকতো না। অনেকে কন নানি, বিয়া শাদি এখান দিলাও, বিয়া দিলাইলে হয়তো ফুয়া পুরা পাগল বালা অইযিতো পারে। জি অয় চাচা, আপনার কথা বুঝছি। আপনে যে কইলা আপনার ফুয়া 6 মাস পাগল থাকইন আর 6 মাস বালা থাকইন, 6 মাস না তানর লগে সংসার করিলিলাম, বাকি 6 মাস আমি কিতা করতাম? আপনে কইয়া দেউক্কা। ও, বাকি 6 মাস তুমি কিতা করতায়? তে হুনো, অইয়ে তো বিয়া শাদির পরে বেটিন বাপর বাড়ি যাইবার লাগি পাগল থাকইন। জামাইর বাড়ি 3 দিন থাকলে বাপর বাড়ি গিয়া থাকইন 4 দিন। তুমি ধরো টানা 6 মাস থাকি গেলায় আমার অনো, আমার ফুয়ারে লইয়া, আর বাকি টানা 6 মাস তুমার বাপর বাড়ি নাইওরি করলায়। আবার 6 মাস শেষ অইলো, আবার আইলায় আমরার বাড়ি। 6 মাস অনো, 6 মাস অনো, 6 মাস অনো, 6 মাস অনো। অইবো না নি? ও আচ্ছা, আপনার ফুয়া যে 6 মাস পাগল থাকবা, ই 6 মাস আমি আমার বাপর বাড়ি থাকতাম, আর যে 6 মাস তাইন বালা থাকবা, ই 6 মাস আপনার বাড়িত আমি থাকতাম। বা, খুব সুন্দর, বালা কথা কইছইন। দেখছো নি, দেখছো নি, ফুড়িরে বুঝাইয়া কওয়ায় ফুড়িয়ে বুঝিলিছে। আসলে বুঝাইয়া কইলে পাগলেও বুঝে। তে তো গো মাই, তুমার কুনু আপত্তি নাই। কিতা? আমি আপনারে কুন সময় কইছি যে আমি রাজি আছি? হ্যাঁ? ই তো দেখা যায় খালি ফুয়া পাগল নায়, মাও পাগল, বাপও পাগল, মানে ঘরর সবাইও পাগল। ই ঘরত যে মানুষ আইবো, হাউগো পাগল অইযিবো। দূর। হ্যাঁ? হুনছস নি? এই বাইলে নবী, ইশারা দিনে কইছলে তোর মাইরে কইতাম। অন তোর মাইয়ে কিতা উত্তর দিছে দেখছস নি? লগে বগে আমারেও পাগল বানাইছে, আমি একটু বালা মানুষ। আমি তুমারে ইশারা মারছি অখান কইবার লাগি নি, হ্যাঁ? তে কিতা কইবার লাগি দিছলায়? কিতা কইবার লাগি দিছলায়? হ্যাঁ? তুমি নু কইলায়, ইশারায় কইতাম, তাইরে আমার ফুয়ারে বিয়া করার লাগি। অখন তুমার মাইর মুখ থাকি হুনিয়া তুমি পাগল অইতায় পারো, এর লাগি আমি পাগল নায়, আমি বালা মানুষ। কিতা? আমি পাগল? তে পাগল না অইলে না ইশারায় কেউ কয় নি, রাস্তাঘাটে কেউরে বিয়ার প্রস্তাব দেওয়া অয় নি, তুমার লগে তুমি যাইতায় কই না নি, এর লাগি তুমার লগে যাইরাম কই। ইয়া আল্লাহ, বেটা, ইতা কিতা আনছে রে বো? এ গেরান করে রে বো, ভাইসাব রে বো। এই, ইতা আতো লগে না, আতো, হ্যাঁ? একটা মুঠ খাই। না, না, ইতা বাদ। ইতা বেটা ফালাইতো করে লগে। ইতা ফুটকি নি বা? এই, এই। ইতা লবণ বেশি। দেখছত নি, ইতা বাদ কইলাম না ভাই? বাদ। ইতা বাদ। বাদ ফালাইতো, বেটা ফালাইতো করে লইয়া যা। ইয়া মাবুদ। এই, ইস, ওবা যাও কি, ইতা ফালাই দেও নি। গন্ধ, গন্ধ করে। এই, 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 ওবা, দৌড়িও না, দৌড়িও না, কত ভাই। কত দিলে? আমি কিতা বান্দা নি? না, না, তুমি বান্দা না। রশি আছে কম তো। না, ইতা তাগা। বড় তাগা দিছে কেনে জানো নি? ওই, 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 ওই। ও লঙ্গি পড়তো না করে তোমার। আগরে মুততাম না করি। না, ইতা বাদ, মাতই না ইতা। হুনো। ও, আমি বড় অই গেছি না? ও, বড় অই গেছি। ওই, ওই। তোমারে রে ভাই, কেনে লইয়া বার অইছি জানো নি? কেনে? তুমি যে খালি কইছো না নি ভাইরে, ভাই দুঃখ লাগছে। তুমি যে কইছো, "ভাই, আমি বান্দা থাকি, আমি দেখছি না।" আমার মাথা তো কুকুর না, কুকুর। কুকুর না, কুকুর না, ইতা ফুক, ফুক। আচ্ছা, হুনো, ওই যে কইছো না নি ভাইরে, যে, "ভাই, আমি তো বারইছি না, বাক্কা দিনর মাঝে দেখছি না গেরাম কিলা।" ওই, ওই। ও বারইছি তোমারে লইয়া দেখানি। আর ও বড় ভাইসাব, তোমার মাথাত উকইন আছে, উকইন আছে। ও, কেনে উকইন আছে? তুমি তোমার বউর কান্দাত ঘুমাও, বউর কান্দাত উকইন আছে। ও রাহিম, ভালা আছস নি তুই? ও বন্ধু, এ রাহিম, রাহিম, ও রাহিম, রাহিম। উবা, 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 উবা। হে আখতা কিতা দেখছে মনে হয়, এর লাগি দৌড় মারছে। তারে তুমি দরকার কিতা? তারে তো কখনই। হে আমার বন্ধু, কত দিন অয় তারে দেখছি না। আমি খালি ঘরো থাকি, তুমি তো আমারে খালি ঘরো রাখি দেও, মাঞ্জা রাখি দেও। তা আমার বন্ধু বান্ধব লাগে আমি দেখা করতাম না নি পয়সা। ওই, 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 দেখতা। আও, আও, দেখবা, ও, ও, আস্তে যা রে বাবা। এই, আস্তে, এই। হায়, হায়, হায়। ওরে বাপ রে বাপ। এই, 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 করছত কিতা? ইয়াল্লা। ও বেটা না বেটি? বেটি আর বেটা দি কিতা করতে আহার ছিল না, আর বেটার ফুড়িরে মারিয়া। হ্যাঁ? তাই সাহস দেখছো নি? আমারে ইয়ে ধাক্কা মারিল, 1.5 টেকার ফুড়িয়ে। তাই ধাক্কা মারছে না, তুই তো ফুড়ি না নি গো? ফুড়ি ঠিক আছে, কিন্তু তুই যে দৌড়িয়া গিয়া, তাই তো বেটি মানুষ। তুমি কোনটা কইলা না? আমার তা ধাক্কা মারলো। বুঝছি রে ভাই, বুঝছি, বুঝছি। কোনটা কইলা না কেনে? না, তুমি কইলা, তুমি তাইরে ধাক্কা মারলা না, না, তাইরে ধাক্কা মারলা না। মানবো না, তাই আমারে ধাক্কা মারলো, তাই আমারে ধাক্কা আমারে মারলো। দুখান কথা কইবার দে তুই। ওরকু এক কাম কর, গাউ তো কিছু দেখে লিছত না, ধাক্কাও খাই লিছত একটা। তুই আসলে যে নরমাল, তোরে হনো নিয়া রাখা লাগবো। আইও বাড়িত যাগি, বাড়িত যাগি, বাড়িত যাগি। ইবা যাইস না। হ্যাঁ? ইবা যাইস না, ইবা যাইস না। ধাক্কা মারছে। কিতা দেখতে? ও ভাই, ঘুর, ঘুর, পড়বে আরো, পড়িয়া। আমি অটো করে দিই, অটো না, করে দিই। করে দিয়ে যাওয়া লাগতো না, ভাই, ঘুরো, ঘুরিয়া আও, আস্তে আস্তে আও। তুমি যে নরমাল, তোমার 14 দিনে উদ্ঘাটন, হে, কিতা লেখা? 14 দিনে উদ্ঘাটন হয়নি রহস্য, তদন্তে তো আব্বা। ই কিতা বেটা? ও লইয়া গেলে, ও দেখি আবার লইয়া আইলে। আব্বা, কন্ট্রোল করা যার না। হ্যাঁ? কন্ট্রোল করা যার না, আব্বা। পাগলায় তিতা মিঠা বুঝে না, পাগলারে জিলাপি দিও না। তান জাগা মতো রাখি দেও তানে। ওই তো না। ঠিক কইছেন, আব্বা। আব্বা, কার কথা মাতরা বে? হ্যাঁ? কার কথা মাতরা? না, না, ও হরমুজর কথা বাড়ির। তোমার কথা নায় রে। অয়, না কই, ওই যে রাস্তা আর কি, কন্ট্রোল করা যায় না, রাস্তা বেশি লম্বা না নি। তুমি চক্কর দিয়া গিয়া আইলায় দেনে। এর মাঝে আব্বা, ফুড়িয়ে কই না নি, ফুড়িয়ে কই আমার বাইরে ধাক্কা মারিছে। আমারে গুতা মারি দিছে, গুতা মারি দিছে। তাই ওলা গুতা মারি দিছে। ও, হাসানি। ই ফুড়ি ইগু মনে হয় পাগল। পাগল হইতে পারে, ইগু পাগল। পাগল নি? তুমি ওবা জো করিলাও। ও আচ্ছা। ওই, ওবা হরো, ওবা হরি, ওবা আব্বার লগে মাতো। ও মাতো তুমি। মাতো, মাতো। ওবা চাও, ও দেখো। তুমি বান্ধিও না। না, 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 ওবা চাও। না, না, ওই দড়িও সা তো, ও ফুড়ি ওগু পাগল। দড়িও সা তো, ও ফুড়ির মাথায় আমি বিচার দিমু যা। যে আমার ফুয়ারে গুতা মারলো কেনে, তোমার ফুড়ি ওগু পাগল। পাগল। ওইগু না। পাগল না বা। তে? তুমিও পাগল হয়ে গেছো। পাগলি কইতা। ওই পাগলি, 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 ও দেখো। বেটাই না লোকে পাগল। পামলো তোর খান সবে বুঝে, হি? তোমার বুঝে না। কুসা একটা হয়ে যায়নি। না, যে করি তো, আই আমি। তুমি, আচ্ছা, তে যাও। অখন। ও আব্বা, তোমার সঙ্গে আমার বান্ধি গেছি, বইতাম পারি না। না, না, উবাত থাকো, বাদে বইবা, এমনি ইয়া দিব নে ঢিলা করিয়া, বুঝছো নি? আচ্ছা। ও পেপার পড়ি তুমি হুনো, আমি পড়ি তুমি হুনো। মুক্তিযোদ্ধা ফারুক হত্যার বিচারের দাবিতে টাঙ্গাইলে শ্রমিক সমাবেশ। এর বাদে গিয়া পাইলা কুমিল্লা 5 আসনের মনোনয়ন নিলেন মতিন। ও আব্বা, তোমার বিয়ার খবর আছে, ওটা হুনো। এই, বিয়ার খবর আবার পত্রিকা দিব নি আমার বিয়া? আমি বিয়া কিতা আইজ করছি নি যে পত্রিকা দিত? কাইল করছি নি যে আইজকুর পত্রিকা তুই পাইতে আমি বিয়া করছি বেটা? আমি বিয়া করছি আইজ থাকি 25-26 বছর আগে। ওগু কিতা অখন দিব নি পত্রিকা? দিত না নি? আমার ফটো উটো নিল না নি? তোর মার ফটো ইনো দিত কিতা লাগি? তোর মা কিতা, ও কিতা মন্ত্রী মিনিস্টার নি না চেয়ারম্যান না মেয়র কিতা তোর মার ফটো দিত? আমার মা কিতা? তোমার মা গৃহিণী, অশিক্ষিত মূর্খ একজনে আমি বিয়া করি। তোমার বাপর কথা আমার মার সামনে অখন কইও, অশিক্ষিত। কই? কইতাম না। কইমু, কইমু। আমি শিক্ষিত একজন মানুষ, আর বিয়া করছি অশিক্ষিত। অশিক্ষিত না অইলে না তুমি অইলায় না, মানে বুঝছো নি? হ্যাঁ। আমি বিয়ার আগে অইছি না, বিয়ার পরে অইছি, আব্বা। আল্লাহ মাবুদ রে, আমার মান সম্মান শেষ করি লিব। এই হারামজাদা, কও। বিয়ার আগে কিলা? ওলা, ওলা তা, আমার বান্দি তৈরি হইছে। ওলা তা। বুঝছি। এক মামলায়। পাগলা তিতা মিঠা বুঝে না, পাগলারে জিলাপি দিও না। ইগু কিগে লেখছে গান, আব্বা? ইগু লেখছইন একজনে। কুকিয়ে, কুকিয়ে লেখছে? হিমাগারে কালশী ট্র্যাজেডির তদন্ত। ইয়া আল্লাহ, বেটির ছবি দেয় না, আব্বা, যে সুন্দর রে বাবা রে, ও। এই, ধুর, ইতা চাস কেনে? বেটি সুন্দর, খালি বেটি ইগু সুন্দর। কাপড় মনে হয় শর্ট আছিল আব্বা, বুঝছো নি? এর লাগি শরীরও মনে হয় অংশ দেখা যায়। ইতা জো, ইতা বা চাইস না। ও তো তামিম ইকবাল বলতে ইটা মানে নি, আব্বা। তামিম ইকবাল। খেলা দিব, দেখবায় নি, খেলা। দিমু না, অন্য টিভি একটা লাগাই দিমু, আর তুমি অন্তা কিনু বই বই যাবা, হ্যাঁ? হয়, হয়, ঠিক আছে। পাগলায় তিতা মিঠা বুঝে না, পাগলারে জিলাপি দিও না। ও, লিটাই কথা কইরা নি আব্বা, মিঠাই কথা কইরা। যে মিঠা আব্বা, বুঝছো নি? এই তুমি তো আমার শান্তি নাই আব্বা। বা যে মিঠা, মিঠা, মিঠা লাগতো, বুঝছো নি? কিতা কররায়? আব্বা আম্মা কই? কুনু লড়া দেখি বুঝি না। আব্বা আম্মা কুন মোল্লা না কবিরাজর কাছে গেছইন। ও, বড় একটা ঝামেলার মাঝে পড়ছইন। আমার ভাইগু তার কষ্ট দেওয়ার হকলরেও। হেও কষ্ট করের। আচ্ছা, একটা কথা কই। কও চাই। ছোট ভাই কিতা জন্ম থাকি পাগল নি? ও না, জন্ম থাকি নায়, হে তো মাঝে মাঝে বালা থাকে, মাঝে মাঝে আবার তার ই সমস্যা আই অয়। ঘটনা অইছে গিয়া, হে যে সময় বয়স তার এক 15 কি 16 অলো অইবো। আর একটু দুষ্টা আছিল, খালি চঞ্চলামি করতো। অউ গাছ থাকি হউ গাছ, হউ গাছ থাকি হউ গাছ। একদিন কিতা অইছে জানো নি? গুয়ার গাছো উঠছে, গুয়া পাড়ার লাগি। আর অউ গাছ থাকি পড়িয়াউ আখতা যেমন হে অজ্ঞান অইগেলো। এরপরে আমরা কিতা করছি, ডাক্তর উক্তর দেখাইছি, মোল্লা দেখাইছি। ডাক্তরে কইলো বালা, কুনু সমস্যা নাই। মোল্লায় কইলো না, ইনো উফরি কুন্তা নাই, বালা বালি চললো। বাদর দিন সকালে আখতা দেখি পাগল। অউ যে পাগল অইলো, একটানা 3 মাস ডাক্তরি, মোল্লা কি কত জিনিস করাইছি। বাদে আখতা একদিন কেমনে যে বালা অইলো, তাও কইতাম পারি না। এরপর থাকি এখন পর্যন্ত 6 মাস বালা, তে 6 মাস পাগল, অউ ভাবেউ চলের। ভাইগুতার লাগি মায়া লাগে, কত কষ্ট করের, আর লগে আমরারেও কষ্ট করার। আমার রে সোনা ছোট ভাইরে যে ডর করে, আমি তান কান্দাত যাই না। যুদি তাইন গলাত টিকনি মারি ধরইন। দুরো পাগল, কিতা যেনে মাতো। তারে বান্ধি তো আমরা কিতা লাগি জানো নি? হে বারাইয়া যাইতো না। গাঁওত গেলে কই যাইবো, কই অইবো, কে কারে তুকাইতো গিয়া। আর হুনো, হে যদি মানুষ মারতো, তে তো আমরাও তার কান্দাত যাইতা পারলাম না নে। মানুষ উনুষ মারে না। আর তুমারে যেনে ডাকে, তুমারে এমনে ডাকে, মায়া করি ডাকে, ভাবি হিসাবে ডাকে। কান্দাত যাইও, মারতো তো নায়। ইতা খানোখা ডরাও তুমি? আমি আওয়ার পরে দেখলাম তো কয়েক মাস তাইন বালাউ আছলা, কত সুন্দর করি মাততা। আর হেদিন আব্বায় তানরে যে মারছইন, মাই গো মাই, ই সময় দেখি কিতা, তাইন গিরিলো এমন ইয়ে করা লাগে গরুর তুলি লিবা। আমি দেখিয়া ডরাইয়া আমি তাড়াতাড়ি ঘরো আইয়া দরজা লাগাইছি। ঠিক আছে, দেখলে ডরাইবায়। তার তো মাশাআল্লাহ স্বাস্থ্য বালা, শক্তিও আছে। আর অউ যে গিরিলো ধরিয়া ইয়ে করতে গরুর লড়ছে, ইতা ঠিক আছে, তুমি ইখান দেখিয়া ডরাইবার কথা, কিন্তু ডরাইতায় কেনে? আমরাও তো থাকরাম অউ ঘরো। হে কেউর কুনু ক্ষতি করছে নি আইজ পর্যন্ত, না কেউরে খারাপ ভাষায় কুনু কথা কইছে। আর হে যুদি হলা পাগল অইতো, তো আতত বাইন্দা রাখলাম নে। আমরা আত বান্ধি না, ছাড়িয়া রাখি কেনে জানো নি? হে সবর লগে মিলিমিশি চলতো, সবর লগে কথা কইতো। না, এরপরেও আমার ডর করে, বুঝছো নি? যে সময় ছোট ভাই রাগ উঠি যায়, বুঝইন না কিচ্ছু, এই সময় তো পাগলামি করইন, আর ইতা দেখিয়া আল্লাহ আমার ডর করে, আমি খুব ডরাই। আচ্ছা, ডরাইও না, কুনু সমস্যা করতো না। ও ফুত, তুমার অখন কিলা লাগের? ও, হুনো চাইন মাইজি, আব্বার মাত হুনো চাইন, কিলা লাগতো বা? বেটা বেটা লাগে না, আতর গুছারি দেখরায় নি, 7 কেজি ওজন অইবো। আহা, বেটা তো বা ইখান আমিও দেখরাম। কইরাম শরীলর অবস্থা কিতা অখন তুমার? ও, শরীলর, মানে শরীলর কন্ডিশন, ওই। কন্ডিশন কিতা? ইতা তো বালা বা। তরতাজা লাগে না নি আমার আব্বা? ওই, ওই, অউ বালা দেখিয়াউ তুমারে বাবায় বান খুলিয়া দিছি। উল্টা পাল্টা করিও না রে, বুঝছো? না, না, ইতা কিতা কও আব্বা? ওটা আমি করমু নি? আমি, মাইজি, আমি আরেক শয়তানি না রে ফুত, না। তুমি আমার মায়ার ফুয়া। ইয়ার, আও, বাবার কথা মতো চলিও, বুঝছো নি? বেজাল এজাল কিচ্ছু করিও না। বৌমা, ও বেটি বৌমা। জি আম্মা। আও বেটি। বুঝলে না আব্বা, ইশারায় মাতলাম মাইজির লগে। না, না, ইশারা না। কই রে বেটি ইশারা? অউ অইলো গিয়া এক ফুটা পড়া পানি। আল্লাহ শাফি কইয়া, অউ ফুটিনতা বিসমিল্লাহ কইয়া খাও, দেখবায় আল্লায় তুমার মনো শান্তি করবা। আল্লায় তুমারে থানা দিবা। আমার তো মনো শান্তি আছে আব্বা। এর বাদে আমার অশান্তি থাকছো তুমি দেন, তুমি দেন। আচ্ছা, আর অশান্তি থাকতায় না, তুমি পড়া পানি ফুটা খাইলাও, বিসমিল্লাহ কইয়া। দাও, দাও, দাও। দুই আতে খাইতাম, নাইলে অবদত্ত অইবো আব্বা। ও, খাইলাও, দুই আতে। মাঝে দুই আতে খাইতাম না, আরে, কোথায় খাই? ভাবির যে সুন্দর লাগে, কত দিনে দেখছি। তাইন বাবা, আমার কান্দাত আইন না বাবা, আমারে ঘিনাইন বাবা, বুঝছো নি? ঘিনাইন না, তুমারে তাইন ডরাইন, কিন্তু তুমি তো পুরা বালা। অখন তো তুমি পুরা বালা নানি। অখন তুমার কান্দাত আইন। ওই বেটি, আমি তো, ভাবি। হ্যাঁ। ওই গো ভাবি, আমি তো পুরা বালা। তে ইগু কাইলকে খাইমু বাবা, ও তো না, না। না, না, এখন খাইলাও। অখন খাইলাও, অখন খাইলাও, খাইলাও। তুমি পড়া পানি। পড়া পানি। খাইলাও। বিসমিল্লাহ কইয়া খাও। বিসমিল্লাহ কইয়া। আমি দুই কুলে খাইমু বাবা। আচ্ছা, খাইলাও। টেঙ্গাও নাই, মিঠাও নাই, তো পড়া পানি। পড়িয়া তো দিয়া বাবা, তো তিতো অইতো না, টেঙ্গা অইতো বা। ইতা পানি ওলা নো। খাও, খাও, খাও। অখন থাকি কিন্তু আব্বা আমি পানি পড়িয়া দিমু। আচ্ছা। আচ্ছা, আচ্ছা। ও সুন্দর লাগে তো, আব্বা। সুন্দর লাগে। ও করলে কিতা তুই? হ্যাঁ? কিতা অইছে আব্বা, কিতা? ভাই, হ্যাঁ? ওগুরে বান। বান ওগুরে। হ্যাঁ? বান গিয়া, বান। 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 করতে করতে কম করলাম নি? মোল্লা, মুন্সি, পীর, ফকির, ডাক্তর, কবিরাজ, কত জাগাত লইয়া গেলাম, কত খাতাকি তাবিজ দোয়া করলাম, পড়া পানি আনিয়া দিলাম, কিন্তু হে তো আর ঠিক অয় না। ডাক্তর এক 42 গু দেখাইলাম, কাম অয় না। মোল্লা 50 গু নাই, অনো যাও, হনো যাও, যাইতে যাইতে শেষ, ঘুরি ফিরি অউ সমান, আর তার চিকিৎসা নাই। অখন একমাত্র চিকিৎসা কিতা জানো নি? কিতা বা? একমাত্র আল্লাহ ভরসা। অউ আল্লাহর উপরে দিয়া রাখি দিতাম। তান খোদাই ফিরিস্তা পাঠাইয়া যুদিন কিচ্ছু করইন, তে করতা, আর আমার গেছে কুনু চিকিৎসা নাই। অখন গয়বি চিকিৎসা। আল্লায় তান কুদরত দিয়া গয়বি চিকিৎসা করি হে যুদিন বালা অইতে অইছে, নাইলে অলা বান্দা থাকবো, পাগল ছাগল থাকবো, থাকউক। আল্লাহ ভরসা। আল্লাহ, আমার বাচ্চাগুরে তুমি সুস্থ করি